สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ มื้อนี้เป็นคลิปแรกเด้อพี่น้อง จะเป็นคลิปของเลขล็อกจิกค่ะ คลิปนี้จะมีอยู่ห้าเซียนดังคือเก่าค่ะ เลขล็อกจิก เซียนหนุ่ม เซียนซุ่ม แต้วน้อย ภูผาพาปังค่ะ เพิ่นมานำกันค่ะพี่น้อง เลขล็อกจิก ประวัติของเพิ่นวันที่ 22 ค่ะ ลาวพัฒนาออก 763 สามตัวบน 37 ล่าง ของเลขล็อกจิกหลุดไปเนาะพี่น้อง วันศุกร์ที่ผ่านมาเนาะ กราบขอโทษขออภัยเอฟซีเนาะค่ะ ของเลขล็อกจิก อ้าว เจ๊ตาไปหาอยู่อีก ให้เบิ่งงวดหนึ่งค่ะ งวดหนึ่ง บ่มีพอสองงวด ของเลขล็อกจิกเนาะ เจ๊ตาให้เบิ่งงวดหนึ่งค่ะ วันที่ 22 เอามาต่อค่ะ ต่อวันจันทร์ เจ๊ตาลงให้ก่อนมื้อหนึ่ง ต่อวันจันทร์ที่ 25 เนาะค่ะ เลขล็อกจิก สาวน้อยหน้ามนคนขยัน สาวน้อยหน้ามนคนน่ารักค่ะ เลขล็อกจิก วิ่งเพิ่นให้มา 7 ตัวเดียวค่ะ สองตัวสี่หาง 71 47 70 78 เบิ้ลค่ะ 77 สามตัวสามหางค่ะ 778 771 774 วิ่งรูดเด่น 7 ตัวเดียวค่ะ สองตัว 74 กับ 78 ค่ะ สามตัวสามหาง 778 ค่ะ 774 ใผจะตามต่อแคปหน้าจอค่ะ ของเลขล็อกจิก สาวน้อยหน้ามนคนขยันเนาะค่ะ เอฟซีเลขล็อกจิก แคปหน้าจอไว้เนาะพี่น้อง ตามกันต่อ อะไรก็ไม่แน่นอนสำหรับแนวทางเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ แคปหน้าจอค่ะพี่น้อง ไปต่อกันกับเลขล็อกจิก สาวน้อยหน้ามนเนาะค่ะ เอฟซีเพิ่นล้นหลามค่ะ ช่องของเพิ่นก็เป็นช่องที่ใหญ่แล้วเนาะ ของเลขล็อกจิก เอฟซีล้นหลาม แคปหน้าจอค่ะ เอฟซีทางช่องของเจ๊ตา ขับผ่านเข้ามาเห็น ถ้าไม่เห็นยังติดตาม แล้วก็มาคอมเมนต์ กดไลค์กดแชร์ แนวทางของเลขล็อกจิก แคปหน้าจอไว้ค่ะ แคปไว้ ถ้ายังบ่ทันติดตามเนาะ ถ้าชอบก็จัด ขัดก็ผ่านเนาะค่ะ เอาไปต่อค่ะ ไปต่อ ไปต่อเป็นของใคร เป็นของเซียนหนุ่มค่ะ ของเซียนหนุ่มค่ะ วันที่ 22 ที่ผ่านมา ลาวพัฒนาออก 763 ของเพิ่นเข้าวิ่งรูดเข้าไป 36 63 ก็เข้าเด้อพี่น้อง มาต่อของเซียนหนุ่มค่ะพี่น้อง เจ๊ตาลืมมาร์กให้เพิ่น ของเซียนหนุ่มเข้าไปเด้อค่ะ 63 สองตัวบน แต่ว่าเข้าตัวกลับเนาะ 36 ค่ะ ของเซียนหนุ่มเข้า 36 ลาวพัฒนาออก 63 สองตัวบน 37 ล่างค่ะ เอา เอฟซีเซียนหนุ่มว่าจั่งใด ไผได้ก็ดีใจนำเนาะค่ะ ดีใจด้วยสำหรับคนที่ได้เนาะ ยังบ่ทันได้บ่ทันตามก็มา ไปใหม่ค่ะพี่น้อง ไปต่อใหม่กับเซียนหนุ่มเนาะ กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เซียนหนุ่มค่ะ ลาวพัฒนาเพิ่นให้มา วิ่ง 9 กับ 0 สองตัวค่ะ สี่หาง 91 94 03 06 เบิ้ลค่ะ 99 00 สามตัวค่ะ 936 906 994 วิ่งค่ะ เด่น 9 รอง 0 สองตัวค่ะ 94 กับ 06 เน้นสองหาง สามตัวเน้นสองหางค่ะ เซียนหนุ่ม 906 กับ 994 ค่ะ เซียนหนุ่ม ไผจะต่อกับเพิ่นกะแคปหน้าจอค่ะ แคปไว้ลุ้นกันใหม่ เป็นวันจันทร์เนาะค่ะ เป็นวันจันทร์ วันจันทร์ที่ 25 ค่ะพี่น้อง ลาวพัฒนาออก 2 ทุ่มครึ่งเนาะค่ะ ชอบกะจัด ขัดกะผ่าน เซียนหนุ่มนี่ เอฟซีเพิ่นล้นหลามเลยพี่น้อง เอฟซีเพิ่นก็หลายค่ะ เซียนหนุ่ม เพิ่นก็ดังกะปังมาอยู่ตลอดล่ะค่ะพี่น้อง แนวทางของเพิ่นต้นฉบับก็อยู่กับเลขล็อกจิกเนาะค่ะ ที่เพิ่นให้เจ๊ตามาเนาะ กราบขอบบุญขอบคุณทั้งสองเซียนล่ะค่ะ ทั้งเลขล็อกจิก ทั้งเซียนหนุ่มเนาะค่ะ สำหรับแนวทาง ให้กำลังใจกันแล้วก็อยู่มานำกันตลอดเนาะค่ะ เอามาไปต่อของเซียนซุ่มค่ะ บ่มีประวัติเด้อค่ะพี่น้อง สามคนนี้ เจ๊ตาจะไล่สู่ฟัง เซียนหนุ่ม แต้วน้อย แล้วก็ภูผาพาปัง เจ๊ตาบ่ได้มีประวัติให้เบิ่ง ขอโทษขออภัยหลายๆ เซียนซุ่มค่ะ มาไปต่อใหม่เลย เอาแนวทางใหม่เนาะ อันเก่าบ่มีให้เบิ่ง ชัดเจนเนาะพี่น้อง เซียนซุ่มค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 7 กับ 8 สองตัวสี่หางค่ะ 79 89 70 80 เบิ้ล 77 กับ 88 สามตัวค่ะ สามหาง 78 778 789 780 ค่ะ วิ่งรูดเพิ่นเด่น 7 กับ 8 ท่อกันค่ะ เน้น 89 กับ 80 สามตัวค่ะ เน้นสองหาง เพิ่นเน้น 778 กับ 780 ค่ะ ใครจะตามต่อ แคปหน้าจอค่ะ กับเซียนซุ่มเนาะค่ะ เป็นวันจันทร์ กราบขอบบุญขอบคุณเซียนซุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เซียนซุ่ม อยู่นำกันมาโดนค่ะ มานาน กราบขอบบุญขอบคุณหลายๆ แล้วก็ขาดบ่ได้คือ FC เนาะพี่น้อง บ่ว่าจะเป็น FC เก่า FC ใหม่เนาะค่ะ ที่เพิ่นเข้ามา FC ใหม่ผู้เพิ่นเข้ามาติดตามก็เรื่อยๆ เนาะค่ะ ในช่องเจ๊ตา กราบขอบบุญขอบคุณหลายๆ ค่ะ แต้วน้อยค่ะ แต้วน้อยก็บ่มีประวัติเนาะ วิ่งค่ะ วิ่งเพิ่นให้มาสามตัว 6 แล้วก็ 7 กับ 3 สองตัวสี่หางค่ะ 67 73 63 78 สามตัวสองหางค่ะ 673 573 วิ่งเพิ่นเด่นท่อกันทั้งสามตัวค่ะ วงกลมให้ 6 กับ 7 กับ 3 ค่ะ สองตัวเพิ่นเน้นสองหางค่ะ เน้นสองหาง 67 กับ 73 สามตัวเน้นสองหางเลยค่ะ 673 แล้วก็ 573 ค่ะ เอาแคปหน้าจอค่ะ ใครจะไปต่อกับแต้วน้อยเนาะค่ะ กราบขอบบุญขอบคุณแต้วน้อยหลายๆ สาวน้อยยิ้มหวาน สาวน้อยผู้น่าฮัก กราบขอบบุญขอบคุณหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา มาโดยตลอดเนาะ กราบขอบพระคุณเป็นอย่างสูง แต้วน้อยค่ะ ภูผาพาปังมาแล้วค่ะพี่น้อง ภูผาพาปังค่ะ วันที่ 25 แนวทางใหม่ของเพิ่น เตรียมแคปหน้าจอเด้อพี่น้อง ไผจะไปต่อวันจันทร์ ภูผานี่ก็บ่ได้ธรรมดาเด้อค่ะพี่น้อง แนวทางของเพิ่น ภูผาพาปัง เพิ่นก็หลุดก็บ่โดนเด้อค่ะพี่น้อง ภูผาพาปัง ไผจะตามต่อแคปหน้าจอค่ะ วิ่งรูดเพิ่นให้มาค่ะ วิ่ง 5 กับ 3 5 กับ 3 สองตัวสี่หางค่ะ 53 58 32 38 เบิ้ลค่ะ 33 หางเดียว สามตัวค่ะ สามตัวสามหาง สามตัวเพิ่นเน้น 533 538 532 วิ่งรูดเด่น 5 กับ 3 ท่อกันค่ะ ภูผาพาปัง วงกลมให้ 5 กับ 3 เน้น 53 กับ 38 ค่ะ สามตัวเน้นสองหาง 533 538 แคปหน้าจอค่ะพี่น้อง FC ภูผาพาปัง ตามเพิ่นต่อเนาะค่ะ วันจันทร์ เป็นวันที่ 25 เนาะค่ะ วันที่ 25 ลาวออก 2 ทุ่มครึ่ง เจ๊ตาลงให้ก่อนมื้อหนึ่งค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาค่ะ ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ กราบขอบพระคุณหลายๆ คลิปนี้ก็สวัสดีค่ะ